황영묵 1번 타자 배치. 김경문 감독, 패라자 문제 아냐, 영묵의 커트 능력 기대. 한화 이글스의 황영묵이 1번 타자로 배치되었다. 23일 서울 잠실에서 두산 베어스와의 경기에서 한화는 현재 7위로 가을 야구 진출을 위해 승리가 필요하다. 김경문 감독은 황영묵의 배치 이유를 설명하며 황영묵이 투수볼을 잘 보고 패라자는 결과가 바로 나오는 스타일이라고 말했다. 이날은 2008 베이징 올림픽 금메달을 기념하는 야구의 날이다. 김경문 감독은 이 날을 기억하며 선수들과의 추억을 소중히 여긴다고 밝혔다.